ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. ކޮންކަހަލަ ކުލާހެކޯ؟ މީ ޅެން ހަދާ ކްލާހެއް. އެހެންތަ؟ ޅެން ހެދޭނެތަ؟ އާ، އެހެންވެއްޖިޔާ ޅެން ހެދޭނެ. އެހެންވެއްޖިޔާ ދާނަން. ޅެން ހެދެންޏާ ދާންޖެހޭނެތާ. ޅެން ކުލާސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކިހިނެއް ހާލު ހުރިހާ ކުދިން؟ ވަރަށް ރަނގަޅު. ރަނގަޅު. ކޮން ކުދިންނެއް މިތިބީ މިއަދު މި ކުލާހުގަ؟ ޝަފާތު. ޝަފާތު. ދެން؟ އިބާނަތު. އިބާނަތު. ސާއިމް. ސާއިމް. މުދައްރިސް ހަނދާންވާގޮތުން ކުރީ ކުލާހަށް އައި މީގެ ތެރެއިން ބައެއް ކުދިން. ސާއިމް އައިންތަ؟ ނޫން، އެކަމަކު ރޭޑިއޯއިން އަޑުއަހަން. ރޭޑިއޯއިން އަޑުއަހަން. އެ ދެން އާދެވުނީ އެ ކުލާހަށް ދޯ އިބާނަތު؟ ލައްބަ. އާ، އިބާނަތު ވެސް ނާދޭ ކަންނޭނގެ މި ކުލާހަށް، މީގެ ކުރީ ކުލާހަށް ދޯ؟ އެނގޭތަ އިބާނަތަށް މީ ކީއްކުރާ ކުލާހެއްކަން؟ ނޫން، ނޭނގެ. ނޭނގެ. މީ ޅެން ހަދަން ދަސްކޮށްދޭ ކުލާހެއް. އިބާނަތަށް އެނގޭނެތަ ޅެމެއް ފެނުނިއްޔާ؟ ލައްބަ. އެނގޭނެ ދޯ؟ ޅެމުގަ ހުންނާނީ ކަޑި. ރަނގަޅުތަ؟ ނޫން. ނޫން. އެހެންވެއްޖެ ޅެމުގަ ހުންނާނީ ބަސް. ރަނގަޅުތަ؟ ނޫން. ނޫން. ކޯޗެއް އެހެންވެއްޖެ ހުންނާނީ؟ އަނެއް ސޮދުރާ އަޖުޒާ. ސޮދުރާ އަޖުޒާ. ބައިތު ހުންނާނީ. އިނގޭ؟ އިނގޭ އިބާނަތު، ކޯޗެއް ހުންނާނީ؟ ބައިތު. ބައިތު. ބައިތުގަ އޮންނާނެ ދެ ފޮޅުވަތް. އެ ދެ ފޮޅުވަތަށް ކިޔަނީ ކީކޭ؟ ސޮދުރާ އަޖުޒާ. ސޮދުރާ އަޖުޒާ. ވަރަށް ރަނގަޅު. އިނގޭ؟ ދެން ހަމަ ގައިމުވެސް ޝަފާތު މީގެ ކުލާހެއްގަ ބައިވެރިވި ދޯ ޝަފާތު؟ ލައްބަ. އާ، ކިހިނެއްތަ ޝަފާތު، އެނގުނުތަ އެދުވަހު އެއްޗެއް؟ ލައްބަ. ކޮބާ މި ހަނދާން ހުރިޔާ އަޅެ ބުނެލަދީބަލަ، އެދުވަހު މުދައްރިސް ނެގީ ކޮން ނަމެއް ކިޔާ ވަޒަނެއް؟ ހޯދާ ބަލާ. ވަރަށް ރަނގަޅު. އެއީ ތައްގަނޑު ކިޔާ ގޮތް އިނގޭ. އެ ނަމަށް ކިޔަނީ އަދި އެހެން ނަމެއް. ދިގު ވަޒަން. އާ، ރަނގަޅު. ދިގު ވަޒަން އެއަށް ކިޔަނީ. ވަރަށް ރަނގަޅު އިނގޭ. ހާދަ ހަނދާންގަދޭ. ސާއިމް، ކޮން ވަޒަނެއް އެދުވަހު ނަގާދިނީ؟ ހޯދާ ބަލާ. ހޯދާ ބަލާ. ވަރަށް ރަނގަޅު. އެ ވަޒަނަށް ކިޔާ ނަމެއް އޮވޭ. ކޮން ނަމެއް ކިޔަނީ؟ ދިގު ވަޒަން. ދިގު ވަޒަން އިނގޭ. މި އިބާނަތު، ޅެން ހަދަނީ ހިތުހުރި ގޮތަކަށްތަ ނޫނީ ކިހިނެއް ހަދަނީ؟ ހިތުހުރި ގޮތަކަށް ނޫން، ޅެން ހަދާނީ ވަކި ވަޒަނަކަށް ފައްތައިގެން. އެއީ ހަމަ ހިތުގަ އޮތްގޮތެއް ނޫން. ދެން އެކަމު ހިތުގަ އޮތްގޮތަށް އެ އޮތް އެއްޗެއް ލިޔުނަސް ޅެމުގެ ވަޒަނަށް ނުކިޔެންޏާ ޅެން ނުވާނެ ޅެމަކަށް. އެއީ ތެދެއް. ސާއިމް. ލައްބަ. ސާއިމް ހުންނަހެން ޅެމެއް ހަދާފި ޅެމެއްތަ އެއީ؟ ނޫން. ނޫން. ކިހިނެއް ހެދީމަ ޅެމަކަށް ވަނީ؟ އޭގެ ވަޒަނާ ހުރިހާ އެއްޗެއް. ވަޒަނަށް ހުންނަންޏާ އިނގޭ. ކުރީދުވަހު މުދައްރިސް އޮންނާނީ މި ޅެމުގެ ވަޒަން ކިޔާނެ ގޮތް ބުނެދީފަ. އެކަމަކު އޭގެ ކުރިން އަބަދުވެސް މުދައްރިސް ގެނެސްދޭ އެއްޗެއް އޮންނާނެ ރީތި ޅެމެއް. ހިނގާ އަޑުއަހާލަމާ. ތައްޔާރުތަ؟ ލައްބަ. އާ، ވަރަށް ރަނގަޅު. ރީތި ޅެން އިއްވާލާއިރު އަޑުއަހާނީ ލޮލަކުން ނޫން. ކޮންތާކުން އަޑުއަހާނީ؟ ކަންފަތުން. ކަންފަތުން. ތިޔަ ކުދިން ކަންފަތް ހުންނަނީ ކޮން ދިމާއެއްގަ؟ މޫނުގެ ދެ ފަރާތުގަ. ތެދެއް، ސާއިމްގެ ކަންފަތް ހުންނަނީ ކޮންތާކު؟ މޫނުގެ ދެ ފަރާތޭތަ ބުނާނީ؟ އިބާނަތު ކަންފަތް ހުންނަނީ ކޮންތާކު؟ ކީކޭ ބުނާނީ އެހެން ބުނީމަ؟ ބޮލުގެ ދެ ފަރާތުގަ. ބޮލުގެ ދެ ފަރާތުގައޭ ބުނާނީ ދޯ؟ މޫނުގެ ދެ ފަރާތެކޭ ދެން ނުކިޔާނެއްނު ދޯ؟ ހަމަގައިމުވެސް އޭ ބަލާލަ އިބާނަތު، މީ މީހުން ވިސްނާނުލާ ކަންތައް. ކަންފަތް ހުންނަނީ ކޮންތާކުހޭ؟ ބޮލުގަ ނުބައި، މޫނުގަ ނުބައި، މޫނުގެ ދެފަރާތު ނުބައި، ނޭފަތުގެ ދެފަރާތު ނުބައި. ދޯ ސާއިމް؟ ބޮލުގެ ދެފަރާތުގަ މި ހުންނަނީ ދޯ؟ ލައްބަ. އެކަމް ބޮލުގެ ދެފަރާތޭ ބުނީމާ ވެސް އަދި ބައެއް މީހުންނަށް ހީވެދާނެ ބޮލުގެ އިސްތަށި ފަޅާފަ ހުރި ތަނުގެ ތެރޭގައޭ. ރަނގަޅުތަ؟ ނޫން ދޯ؟ ކަންފަތުން އަޑުއަހާނީ. ހިނގާ ޅެން އަޑުއަހާލަން. ވަރަށް ރީތި ޅެމެއް މީ އިނގޭ. ތައްޔާރުތަ؟ ލައްބަ. ގައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާނަމޭ، ފައުޅާއި ސިއްރާ އެއްގޮތަށް ހުރިހާ ކަމެއް ގެންދާނަމޭ. އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދާންދެން މޮޓޯ ކަމުގަ ހިޔާރު ކުރާނަމޭ. އަންނާނެ ތީރެއް އުންޑައެއް ފެނިގެން އަމާޒުވެގެން މެޔަށް، ގަންނާ ކުރެއްވި ބިރުން ފިލަން ދާ މީހަކަށް މަ ނުވާނަމޭ. ކަމަކަށް ގޮވާލީމާ މި ގައުމުގެ އިއްޒަތާ އަބުރަށްޓަކާ އަމަށުން ހުރީ ވިއްޔާ އެތާ އެކަކަށް މަވެސް ހުންނާނަމޭ. މިނިވަންކަމާ އެކުވެރިކަމާ ހަމަހަމަކަމަށް ތަރުހީބުދީ، ހިނިތުންވެ ތިބެ ދީނީ އުޚުއްވަތް ފެތުރުމަށް މަގުވާނަމޭ. އަގުހުރި އެ ކާބަފައިން ހަވާލު މިތާ ކުރެއްވި އަމާނަތަށް ވަގުތާއި މާލާ ޖާނުދީ ރައްކާކުރަން ހުންނާނަމޭ. ދެއްކެވި ނަމޫނާގާ ހިފާ މަތިވެރިވި ކާބަފައިން މިތާ ފެއްޓެވި ޖިހާދަށް ކާމިޔާބު ލިބޭނެ މަގު ހޯދާނަމޭ. ކިއްލާ ތެރޭގާ ވަދެ އޮތަސް، ކަނޑުގާ އޮތަސް، ދަނޑުގާ އޮތަސް، ބިއްލާހި ތެދެކޭ މަރު އައިސް ގެންދާނެކަން ދަންނާނަމޭ. އީމާންކަމާ އެކުގާ ވިނަމަ މަރުވާނެ ތަނަކަށް ނުބަލަމޭ. ވީމާ ޝަހީދުވެދާނެތީ ސިހިގެން ފަހެއް ނުޖެހޭނަމޭ. ކޮބާ، ކިހިނެއް ވަނީ ޅެން؟ ދެންމެ އިވިގެން އެދިޔައީ ޅެން އިނގޭ. ރީތިތަ އެ ޅެން؟ ލައްބަ. ވަރަށް ރީތި ދޯ؟ ރަނގަޅު. ޅެން ކިޔާދިނީ ބުނަންތަ އިމްތިސާލް ކިޔާ ކުއްޖެއް. ކޮން ކުއްޖެއް؟ އިމްތިސާލް. އިމްތިސާލް. މި ޅެމުގަ މިއޮތީ ކޮން ވާހަކައެއް ދައްކާފަ؟ ގައުމަށްޓަކާ ޖިހާދުވާ މީހެއްގެ އިހްސާސްތަކާ ބެހޭގޮތުން ދައްކާފައިވާ. ވަރަށް ރަނގަޅު. އެ ހިތުގެ އަޒުމް ދޯ؟ ލައްބަ. އިބާނަތު އެ ބުނިހެން މި އޭގެ އެންމެ ބޮޑަށް އެހެރީ ގައުމަށްޓަކާ ޚިދުމަތްކުރާ މީހެއްގެ ވާހަކަ ދައްކާފަ އިނގޭ. ވަރަށް ރަނގަޅު. އެހެން ވެއްޖެއްޔާ ޝަފާއަތު ބުނެލަދީބަ، މީގެ އެބަ ބުނޭ މި ކާބަފައިން ހަވާލު ކުރެއްވި އެއްޗެއްގެ ވާހަކަ. ކޮން ވާހަކައެއް އެއީ؟ އެއީ ކާބަފައިން ދޫކޮށް ގޮއްސަ ހުރި އާދަކާދަޔާ އެކަހަލަ. އެ ކަންތައްތައް އެއީ އަމާނާތް. ދެން ގައުމުގެ ވާހަކަ ބޮޑަށް މި ދައްކަނީ. ގައުމަކީ ވެސް ކާބަފައިން ދޫކޮށް ދިޔަ އަމާނާތެއް. މި ޅެމުގަ ދެން މި އިވިގެން ދިޔަ ޅެމުގަ އެބަ ބުނޭ ކިއްލާ ތެރޭ ވަދެ އޮތަސް، ކަނޑުގާ އޮތަސް، އަދި ދަނޑުގާ އޮތަސް، ބިއްލާހި ތެދެކޭ މަރު އައިސްގެންދާނެކަން ދަންނާނަމޭ. އެ މާނަޔަކީ ކޮބާ؟ ކޮންމެ ތާކު އޮތަސް މަރުވާނެކަން. ފިލާގެނެއް ނޯވެވޭނެ ދޯ؟ ލައްބަ. ސާއިމު މި މަރު އަންނަން ފެށީމަ ކިހިނެއް ހަދާނެ؟ މަރުގެ ކުރިއަށް ދުވާނަންތަ؟ ނޯ. އެ ކީއްވެ؟ އެއީ މަރު އަންނާނެ. މަރު އަންނާނެ ދޯ؟ ކޮންމެ ތާނަ ހުއްޓަސް މަރުވާނެ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ ޅެމުގަ ކިޔާދިޔަ އެ ވާހަކަ. ކޮބާތަ އިބާނަތު މި އަންނާނެ ތީރެއް އުންޑޭ ފެނިގެން ފިލަން ދުވުމަކީ؟ އެއީ މިސާލަކަށް އަނެއް ބޭރު ގައުމަކުން ބައެއް ހަމަލާ ދޭން އައިމަ އެ ފިލަން ވެގެން ދުވާ ދުވުން. ވަރަށް ރަނގަޅު. ހިނގާ މިއަދުގެ ވަޒަން އަލުން ކިޔާލަން. ކުރީ ދުވަހުތާ ވަޒަން ކީ. ހުރިހާ ކުދިން އަތްތިލަބަޑި ޖަހަން ތައްޔާރުތަ؟ ވަރަށް ރަނގަޅު. ތައްޔާރުވޭ. ހޯދާ، ބަލާ. ހޯދާ، ބަލާ. ހޯދާ، ބަލާ. ހޯދާ، ބަލާ. މައިކާ، ބަލާ. މައިކާ، ބަލާ. މައިކާ، ބަލާ. ބާރަށް ކިޔާ. ބާރަށް ކިޔާ. ބާރަށް ކިޔާ. އަޑުގަދަ ކުރޭ. އަޑުގަދަ ކުރޭ. އަޑުގަދަ ކުރޭ. އަޑުގަދަ ކުރޭ. އަވަހަށް ނިދާ. އަވަހަށް ނިދާ. އަވަހަށް ނިދާ. ބަތްކާން އުޅޭ. ބަތްކާން އުޅޭ. ބަތްކާން އުޅޭ. ތިޔަކުދިން އެނގޭނެތަ މިގޮތަށް ކިޔޭ ލަފުޒު ލިސްޓު ކުރަން؟ ލައްބަ. ޔަގީން؟ ލައްބަ. އަޅެ އޭގެ ލަފުޒެއް ކިޔާލަދީބަ. މި ލިސްޓު ކުރެވޭނީ އިހަށް ފަރިތަކޮށްގެންތަ؟ މިހާރު މިތާނގަ މި ފެންނަނީ ފަންގިފިލާއިން އެއްޗިހި. ސާއިމް ކިޔާލަދީބަ މީގެ އެއްޗެއް އެގޮތަށް ކިޔާގެން. ރަތްކުލަ ހުރި. ވަރަށް ރަނގަޅު. ރަތްކުލަ ހުރި. ސާއިމް އަދި ކިޔާލަބަ ރާގަށް ރީތިކޮށް. ރަތްކުލަ ހުރި. ވަރަށް ރަނގަޅު. އެހެން އެއްޗެއް؟ ނޫކުލަ ހުރި. ވަރަށް ރަނގަޅު. އެހެން އެއްޗެއް؟ ހުދުކުލަ ހުރި. ވަރަށް ރަނގަޅު. އިބާނަތު އެކަހަލަ އެއްޗެއް ކިޔާލަބަ މިތާ އެތެރެ މަންޒަރުތައް ބަލައި. ބޮކިތައް ނިވާ. ވަރަށް ރަނގަޅު. އެހެން ލަފުޒެއް؟ ގަޑިއަށް ބަލާ. ވަރަށް ރަނގަޅު. އިނގޭ؟ ވަރަށް ރަނގަޅު. އޮޅުވައެއް ނުލެވޭނެ ދޯ؟ ލައްބަ. މުދައްރިސް ގޯސްކޮށް ކިޔާފި އެނގޭނެތަ؟ ލައްބަ. ލައްބަ. ވާގަނޑުތައް އަތުރާފާ ހުރީ. ވަޒަނަކަށް ނުފެތޭ. އެ ކީއްވެ؟ މިއޮތް ކިޔަނީނު. ހޯދާ ބަލާ. ވާގަނޑުތައް އަތުރާފާ ހުރީ. ނުފެތޭ. ނުފެތޭ. ހާދަ ދެރަ. ތެދެއް ސާއިމް ނުފެތޭ. ލައްބަ. ވާ ހުރީ. ރަނގަޅެއްނު އެހެންވީމަ؟ މިހާރު. މިހާރު ރަނގަޅު. ލައްބަ. ތެދެއް އިބާނަތު ރަނގަޅު. ނޫން، ނުފެތޭ. ނުފެތޭ. އެހެންވެއްޖެ މައްސަލައެއް ނެތް. މި ޝަފާތު ކިޔާދީބަ. މިތަނުން ފެންނަ އެއްޗިއްސަށް ނަންނަން ހަދައިގެން ހޯދާ ބަލާ އެގޮތަށް. ޝަފާތު. ފަންސުރު ނަގާ. ވަރަށް ރަނގަޅު. ދެން؟ ކަންތައް ބަލާ. ވަރަށް ރަނގަޅު. ދެން؟ އައިނު ނަގާ. އައިނު ނަގާ. އިބާނަތު ރަނގަޅުތަ؟ އައިނު ނަގާ. ރަނގަޅުތަ؟ ނޫން. ނުބައި ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ތިޔަކުދިން އެނގޭނެތަ މީގެ ލަފުޒުކޮޅެއް ލިޔެލާށޭ ބުނެފިޔާ ލިޔެލަން؟ ލައްބަ. އޭގެ ކުރިން މުދައްރިސް އެބައޮތޭ ވާހަކައެއް ބުނަން. ހަގީގަތުގަ ޅެމަކީ ވަރަށް ތާރީޚީ އެއްޗެއް އިނގޭ. އިބާނަތު، ކޮން ދުވަހެއްގަ ރާއްޖޭގަ ޅެން ހަދަން ފެށީ؟ ނޭނގެ. މިވައްތަރުގެ ޅެން ހަދަން ފެށި އިރު އެކަމެއް އެނގޭ. ކާކު އެންމެ ފުރަތަމަ ޅެމެއް ހެއްދެވީ މިވައްތަރަށް؟ ނޭނގެ. ލައްބަ ނޭނގެ. ނޭނގެ. ހުއިންއަލި ދީދީ. ކާކު؟ ހުއިންއަލި ދީދީ. ހުއިންއަލި ދީދީ. އިނގޭ. ދެން އެއަށްފަހުގަ ޅެން ހަދަމުން ހަދަމުން އައީ ޅެމާ ދިވެހި ބަހާ، ދިވެހި ބަސް ކުރިއެރުމާ ގުޅުމެއް ވޭތަ؟ ލައްބަ. ގުޅުމެއް ވޭ. ގިނައިން ޅެން ކިޔާ ޅެން ހަދާ ހަދަންޏާ އެ ކުއްޖަކު ކިހިނެއް ވާނެ؟ ޅެމުގެ ދާއިރާއިން ކުރިއަށް އަރަން ދާނެ. ތެދެއް ސާއިމް، ސާއިމް ގިނައިން ޅެން ކިޔަންޏާ ކިހިނެއް ވާނެ؟ ސާއިމް ޅެން ހަދަންޏާ ސާއިމްގެ ބަސްކޮށާރު ކިހިނެއް ވާނެ؟ ވަރަށް މުއްސަނދިވާނެ. ވަރަށް މުއްސަނދިވާނެ. ދެންމެ އިވުނު ޅެމުން ހިތުގެ އަޒުމުން އާ ލަފުޒެއް އިވުނުތަ؟ ކޮން ލަފުޒެއް މިސާލަކަށް؟ ގަންނާ ކުރެއްވި ބިރުން. ކޮބާ ގަންނާ ކުރެއްވި ބިރުން މާނަޔަކީ؟ ސާއިމަށް ހީވާ ގޮތުން. ދަންނަ. ދަންނަ ނޫން. އެއީ ބިރު ގަނެގެން ގޮސް ބޮޑު ވަރުވީމަ ބުނާނެ ގަންނާ ކުރެއްވި ބިރުން ފިލަން ދިޔައްޔޭ. ދޯ؟ ސާއިމް؟ ލައްބަ. އާ، ރަނގަޅު. މީ ބަސްކޮށާރު މުއްސަނދިވާނެ. ދެން އަނެއްކާ ބަހުގެ ތެރެއަށް ވަދެވޭނެ ވަރަށް ބޮޑަށް އިނގޭ. ތިޔަކުދިންނަށް ކުރީދުވަހު ބުނި ތާލު ކިޔަނީ ކޯޗަކަށްކަން. ހަނދާން އެބަހުރިތަ އެއްވެސް ކުއްޖެއް؟ ކުރީދުވަހު ޕްރޮގްރާމް އަޑުއެހިޔާސް އެނގޭނެ. އެއީ ފޮޅުވަތުގެ ބަސްތައް ކެނޑިގެން ދާ ތަންތަން. ވަރަށް ރަނގަޅު. މިސާލަކަށް ގައުމަށް ޓަކާ، ދީނަށް ޓަކާ. ދެންމެ ހޯދާ ބަލާ ކިޔާފަ ލަފުޒުތަކެއް ކީމެއްނު އިބާނަތު ދޯ؟ ލައްބަ. އެ ކޮންމެ ލަފުޒެއް އެ ހުއްޓޭ ތަން އެ ތާލު ކެނޑޭ ތަން. އިނގޭ؟ ލައްބަ. މިގޮތަށް ހަތަރު ފޮޅުވަތުގަ ހަތަރު ތާލު އޮންނާނެ. އެހެންވެ އެގޮތަށް ފޮޅުވަތެއްގަ ހަތަރު ތާލު ހަދައި ބައިތު ހަދަންޏާ އެޔަށް ކިޔަނީ މި ދިގު ވަޒަން. ކީކޭ އެޔަށް ކިޔަނީ؟ ދިގު ވަޒަން. ވަރަށް ރަނގަޅު. ތިޔަކުދިންނަށް ކެރޭނެތަ ވަރަށް އަވަހަށް ލިސްޓު ކޮށްލަން ހޯދާ ބަލައިގެން ލަފުޒު؟ ލައްބަ. މުދައްރިސް އެކެއް ދޭއް ތިނެއް ކިޔަން ފަށާ. އިނގޭ؟ ތައްޔާރު؟ ލައްބަ. އެކެއް، ދޭއް، ތިނެއް. 1 މިނެޓު ލިބޭނެ. އަވަހަށް އަތުރާލަ. ޅެން ކުލާސް. މުދައްރިސް، އަޅުގަނޑު ނިމިއްޖެ. އިބާނަތު އެކަނި ތި ނިމުނީ. އަޅުގަނޑުވެސް ނިމިއްޖެ. އެހެންތަ؟ އަޅުގަނޑުވެސް ނިމިއްޖެ. އެ ހުރިހާ ކުދިން ނިމުނީ. ކިތައް ލަފުޒު ލިޔެވުނީ ސާއިމްއަށް؟ 14. 14. އިބާނަތަށް ކިހާވަރެއް؟ 10އަކަށް ވުރެން ގިނަ. 10އަކަށް ވުރެ ގިނަ. އެހެން އިބާނަތަށް ގުނަން އެނގެނީ 10އަކާ ހަމަޔަށް ދޯ؟ ނޫން. ޝާކިރާ ލިޔެވުނީ ކިތަކެއް؟ ޝަފާތު ކިޔަނީ. ޝަފާތު ދޯ؟ ޝާކިރާއެއް ނޫން. ވަރަށް ދެރަކަމެއްތަ މިވީ. ޝަފާތަށް ލިޔެވުނީ ކިތައް ލަފުޒު؟ 11 ވަރަކަށް ލަފުޒު. 11 ވަރަކަށް ލަފުޒު. އަވަހަށް ހޮވާލާ ތީގެ ތެރެއިން އެކުއްޖަކަށް ކަމުދާ އެންމެ ރީތި އަށް ލަފުޒު. ދެން ކޮންމެ ފޮޅުވަތެއްގަ ހަތަރު ލަފުޒު އަތުރާލަ. ވަރަށް އަވަސްކޮށްލަ. ކިތައް ލަފުޒު ހޮވަންވީ ސާއިމް؟ އަށް ލަފުޒު. ފޮޅުވަތެއްގަ ކިތަކެއް އަތުރާލަންވީ؟ ހަތަރު ލަފުޒު. ހަތަރެއް. އަށް ލަފުޒު މުދައްރިސް މިކިޔަނީ އަށް ބަޔަށް ބެހޭ އަށް ތާލަށް. އިނގޭ؟ ފޮޅުވަތެއްގަ ހަތަރު ތާލު. އަވަހަށް އަތުރާލަ. ޅެން ކުލާސް. ހާދަ އިރެއްވެ އަދިވެސް އަތުރާ ނުނިމޭ. ނޫން، މިހާރު ނިމިއްޖެ. ނިމިއްޖެ. ސާއިމް އަދިވެސް ލިޔަނީ. ނިމިއްޖެތަ ސާއިމް؟ މިހާރު ނިމެނީ. އާ، އަވަހަށް ނިންމާލާ. ޝަފާތު ނިމިއްޖެ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު ކުއްޖެއް މީ ދޯ؟ އެހެންވީމާ ފުރަތަމަ ކިޔާނީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑު. އިބާނަތު. އިބާނަތު ހާދަ ރަނގަޅޭ. އިބާނަތު އެނގޭތަ މި އިބާނަތު ފޮޅުވަތެއްގަ ތި އަތުރާފަ އޮތީ ކިތައް ތާލު؟ ހަތަރެއް. ހަތަރެއް. ވަރަށް ރަނގަޅު. ކިޔާނީ ދެ ތާލު އެއްކޮށް. މިސާލަކަށް، ހޯދާ ބަލާ، ހޯދާ ބަލާ އެގޮތަށް ކިޔާނީ. އިނގޭ؟ އޭރުން ރީތިވާނެ. އެނގިއްޖެތަ؟ މިސާލަކަށް، ފަންސުރު ކޮބާ، ފަންސުރު ޖަހާ އެގޮތަށް ކިޔާނީ. މައްސަލައެއް ނެތްތަ؟ ލައްބަ. އާ، ވަރަށް ރަނގަޅު. ސާއިމް ތައްޔާރަށް އިންނައްޗޭ. އިބާނަތު ކިޔާ. އިބާނަތުގެ ހަތަރު ބައި އަށް ލަފުޒު ޅެންބައިތު ކިޔާހެން. ކިޔާލަބެ. ފަންކާ ނިވާ މާ ފިނިވަނީ، ނިއްވާބަލާ އަޅެ އާދަނާ، ރަތް ކުލަލަނީ އުދަރެސް ބަލާ، ގަރު ދިޔަ ބޮނީ ނުލިޔާނަމޭ. ވަރަށް ބަރާބަރު. މުދައްރިސް މާނަޔަކަށް ނުވިސްނަން، އިހަށް ޖެހޭނީ ލަފުޒުތައް ރަނގަޅުތޯ ބަލަން. ލަފުޒުތައް ބަރާބަރު އިނގޭ. ވަޒަނަށް ފެތޭ އިބާނަތު އިނގޭ. އިބާނަތު. ލައްބަ. ވަރަށް ރަނގަޅު. ދެން ކިޔާދޭނީ ސާއިމް. ސާއިމް ހިނގާ. ފޮޅުވަތެއްގެ ކިތައް ލަފުޒު އެތުރީ ސާއިމް؟ ހަތަރެއް. ހަތަރެއް. ވަރަށް ރަނގަޅު. ކިޔާނީ ކޮންމެ ދެ ތާލަކުން، ދެ ތާލަކުން ކިޔާނީ. އިނގޭ ސާއިމް؟ ލައްބަ. އަވަހަށް ކިޔާލަ. އިސްތަށި ކޮބާ؟ ބޮލުގަ ފުނާއަޅާ. ބޮލުގަ ފުނާއަޅާ. އިބާނަތު ރަނގަޅުތޭ ތަންކޮޅު؟ ނޫން. ރަނގަޅެއް ނޫން. ރަނގަޅެއް ނޫން. އިސްތަށި ކޮބާ؟ ދެން ކީކޭ ކިޔާ ރަނގަޅުވާނީ؟ ބޮލުގާ އަޅާ. ބޮލުގާ އަޅާ. އިސްތަށި ކޮބާ؟ ބޮލުގާ އަޅާ. އިސްތަށި ބޮލުގާ އަޅަނީ ދޯ؟ އިސްތަށި ކޮބާ މި ފުނާ އަޅަން. އެގޮތް ރަނގަޅުވާނެ ކަންނޭނގެ. ދެން ދެވަނަ. ދެވަނަ އެއީ ފުރަތަމަ ފޮޅުވަތުގެ ދެވަނަ ބައި. ކިޔާލަބެ. ސިނގުރޭޓު ނުބޮއެ. ކިރު ބޮއެ. ކިރު ބޮއެ. ތެދެއް އިބާނަތު ރަނގަޅުތަ؟ ނޫން، ވަޒަނަކަށް ނުފެތޭ. ކިހިނެއް ހަދާލިޔަ ރަނގަޅުވާނީ؟ ސިނގިރޭޓު ނުބޮއެގެ ބަދަލުގަ. ސިނގިރޭޓު ބޮއެ؟ ސިނގިރޭ؟ ސިނގިރޭޓު ބޮއެ. ގެއްލުން ވަނީ. ދޯ؟ ލައްބަ. އޭރު ރަނގަޅުވާނެ. އިނގޭ؟ ސިނގިރޭޓު ނުބޮއެ ވެއްޖިއްޔާ ކަމަކު ނުދޭ، ވަޒަނަކަށް ނުފެތޭ. އިނގޭ؟ ދެން ދެވަނަ ފޮޅުވަތުގެ ފުރަތަމަ ބައި ކިޔާލަ. ގަރުދިޔަ އަޅާ ބަތްކާން. ބަތްކާން. ފެން ބަތްކާން. އޭރު ރަނގަޅުވާނެ. އަދި ސާއިމް ކިޔާލަބަ. ގަރުދިޔަ އަޅާ ފެން ބަތްކަމާ. ގަރުދިޔަ އަޅާ ފެން ބަތްކަމާ. އޭރުން ބަރާބަރު. އިނގޭ؟ ދެވަނަ ބައި ކިޔާލަ. ދެވަނަ ފޮޅުވަތުގެ ދެވަނަ ބައި. ނޭފަތް ކޮބާ، ތުންފަތް ކޮބާ؟ ތީ ވަރަށް ފައްކާ ކަމެއް. ތިޔަ މޫނުގަ ހުންނާނެޔޭ މުދައްރިސް ބުނާނެ. ނޭފަތް ކޮބާ، ތުންފަތް ކޮބާ؟ ތިޔަ މޫނުގަ ހުންނާނެޔޭ. ދޯ؟ ކޮބާ، ޝަފާތު ހިނގަ ކިޔަމާ. ހޯދާ ބަލާ ފުރޮޅެއް މީ އައިނެއް ފެނޭ ފަސްބައި މޮހާ. ފެންބޯން އުޅޭ ގަސްގަސް ހެދޭ، ކާރާ ސައިކަލާ ބަސްބަސް ހެދޭ. ވަރަށް ރަނގަޅު. އިބާނަތު ރަނގަޅުތޭ؟ އެންމެ ފަހު. ކޮން ތަންކޮޅެއް؟ ތިންވަނަ ތާލުގަ ރަނގަޅަކަށް ނޫން. ތިންވަނަ ތާލު. ތި ކިޔާލި ގޮތް ހާދަ ރަނގަޅޭ އިނގޭ. މި ޝަފާތު އަދި ތިންވަނަ ތާލު ކިޔާލަބެ. ކާރާ ސައިކަލާ. އެތަންކޮޅު ކިހިނެއް ހެދިޔާ ރަނގަޅުވާނީ އިބާނަތު؟ ސައިކަލާ ކާރާ. ސައިކަލާ. ހޯދާ ބަލާ ސައިކަލާ. ނޫން، ނުފެތޭ. ސައިކަލުތަކާ ދެން ކާރު ދޫކޮށްލާ. ދޯ؟ އޭރުން ރަނގަޅުވާނެ. އެކަމަކުވެސް ވަރަށް ރަނގަޅު ފުރަތަމަ މަސައްކަތްތަ. އެހެންވީމަ ސާއިމަށްވެސް ހަމަ އައްސަރިބަސް. ވަރަށް ރަނގަޅު. މިހާރު ތިޔަކުދިން ތި ކުރި ކަމަކީ ހޯދާ ބަލާޔަށް ލަފުޒު އަތުރާފަ ބައިތަކަށް ކަމުދާ މިންވަރަށް އަތުރާލީ. އިނގޭ؟ މި ވަޒަނަށް ކިޔަނީ ކޮން ނަމެކޭ؟ ދިގު ވަޒަން. ދިގު ވަޒަން. ޅެންބައިތަކަށް ވަޒަނަ، މި ޅެންބައިތަކަށް ވާވަރަށް ލަފުޒުތައް ތާލުތައް އަތުރަންޏާ ފުރަތަމަ ކޮންކަމެއް ކުރަން އެންމެ ރަނގަޅުވާނީ؟ ހޯދާ ބަލާ ވަޒަނަށް ލަފުޒުތައް ހޯދާ ބަލާ ވަޒަނަށް ކޮންމެސް ފާޑެއް ލާފަ ކިޔާނެ. މިސާލަކަށް މިގޮތް ރަނގަޅުތަ ސާއިމް؟ ހޯދާ ބަލާ، ހޯދާ ބަލާ. ރަނގަޅުތަ؟ ނުބައި. ނުބައި. ކޮންމެސް ފާޑެއް ލާފަ ކިޔާނެ. މިސާލަކަށް ހޯދާ ބަލާ. ހޯދާ ބަލާ. އިނގޭ ޝަފާތު؟ ލައްބަ. ދެން އެއަށްފަހުގަ ކިހިނެއް ހަދާނެ ސާއިމް؟ މިހާރު ވަރަށް ގިނައިން ކީއްޖެ ހޯދާ ބަލާ. ދެން ކިހިނެއް ހަދާނެ؟ ވަކި ބަސްތަކެއް އަތުރާފަ. ވަކި ބަސްތަކެއް ހިތަށް ވައްދާނީ އެ ބަސް. މިސާލަކަށް ގޭތެރެން ފެންނަ އެއްޗެހި. ދޯ ސާއިމް؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން އެއަށްފަހުގަ އެ ބަލާނީ ރީއްޗަށް އަތުރާލެވޭތޯ. އިނގޭ؟ މި އެބައޮތޭ ޝަފާތު ސުވާލެއް. އަޑުއަހަންތަ ކޮންފަދަ ނަސީބެއްތޯ މި ބައިތު؟ ލައްބަ. މުދައްރިސް އެ ބައިތު ކިޔާލާނަން. އެއީ ދެންމެ މިކީ ހޯދާ ބަލާގެ ވަޒަންތޯ ނޫނީ އެހެން ވަޒަނެއްތޯ؟ އިނގޭ؟ ލައްބަ. ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމެއް؟ އެއްވަޒަނެއް ނޫން. އެއްވަޒަނެއް ނޫން. ތެދެއް އިބާނަތު، ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމެއް؟ އެއްވަޒަނެއް އެކަމަކު މުދައްރިސް ކިޔާ ގޮތުން ނޭނގެނީ. ނޭނގެނޭ. އަޅެ އިބާނަތު ކިޔާލަބެ އެހެން ވެއްޖެނަ މުދައްރިސަށް ދެން ނޭނގެނީ ކިޔަން. އިބާނަތު އެނގޭނު ކިޔާލަ. ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމީ. ޝަފާތު ރަނގަޅުތަ؟ ނޯ. ނުބައި ދޯ؟ އެއީ ފުރަތަމަ ވަޒަން ވެސް ތާލަށް ކަނޑަން ވާނު. އަޅެ ޝަފާތު ކިޔާލަބެ އަލުން. އެއްކަލަ ހޯދާ ބަލާ. އެގޮތަށް ކިޔާލަބެ. ކޮންފަދަ ނަސީ؟ ކޮންފަދަ ނަސީބެއްތޯ؟ ނަސީ އެ ހިސާބުން ހުއްޓާލާނީ. އިނގޭ؟ އަލުން ކިޔާލަބެ ޝަފާތު. ކޮންފަދަ ނަސީ؟ ރަނގަޅު. ބެއްތޯ އެމީ. އެމީ. ވަރަށް ރަނގަޅު. ދެން ދޮންވެލި. ދޮންވެލި. ބިމެއް. ދޮންވެލި ބިމެއް. ވަރަށް ރަނގަޅު އިބާނަތު. ދެން ކީކޭ ކިޔާނީ؟ ގާލެއްވުމީ. ގާ ނޫން، ގާލެއްވުމީ. ގާލެއްވުމީ. ވަރަށް ރަނގަޅު. އިނގޭ. އެހެންވެ ތިޔަކުދިން އެނގޭނެތަ ގެޔަށް ގޮސް މިކަހަލަ މަސައްކަތެއް ކޮށްލަން؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވެ މިހާ ހިސާބުން ހިނގާ ފިލާވަޅު ނިންމާލަމާ. މިއަދުވެސް މި ބޭނުންކުރީ ހަމަ ފުރަތަމަ ދުވަހުގެ ފިލާވަޅުގެ ވަޒަން. ކޮން ވަޒަނެއް އެއީ؟ ހޯދާ ބަލާ. އޮހޮ. ދިގު ވަޒަން. ދިގު ވަޒަނުގެ ތައްގަނޑަކީ ހޯދާ ބަލާ. ކޮބާ ދިގު ވަޒަނުގެ ތައްގަނޑަކީ؟ ހޯދާ ބަލާ. ހޯދާ ބަލާގެ ކިތައް ގުނަ؟ ހަތަރެއް. ނޫން، ހަތަރު ގުނައެއް ނޫން. ހަތަރު. އަށެއް. އަށެއް ގުނަ. ފޮޅުވަތެއްގަ ކިތައް ގުނަ؟ ހަތަރެއް. ވަރަށް ރަނގަޅު. ދެ ފޮޅުވަތުގަ ކިތައް ގުނަ؟ ހަތަރެއް. ނޫން، ދެ ފޮޅުވަތު ކީކޭ؟ އާ، ރަނގަޅު. ސާއިމް ރަނގަޅު. އަށް ގުނަ. އެހެންވެ މުޅި ބައިތުގަ އޮންނާނީ ހޯދާ ބަލާގެ ކިތައް ގުނަ؟ ދޭއް. ނޫން، އަށް ގުނަ. ކިތައް ފޮޅުވަތް އޮންނާނީ؟ ދޭއް. ދެ ފޮޅުވަތް އޮންނާނީ. ކިތައް ފޮޅުވަތް އޮންނާނީ؟ ދޭއް. ދެ ފޮޅުވަތް. ވަރަށް ރަނގަޅު. ފުރަތަމަ ފޮޅުވަތަށް ކިޔަނީ ކީކޭ؟ ތާލުތަ؟ ފުރަތަމަ ފޮޅުވަތަށް ކިޔަނީ ސޮދުރު. ވަރަށް ރަނގަޅު. ތާލު ކިޔަނީ ކިތައް ވަނަ ފޮޅުވަތަށް؟ ދެވަނަ ފޮޅުވަތަށް. ނޫން، ތާލު ކިޔަނީ ކޯޗަކަށް؟ އެ ފޮޅުވަތުގެ ތާލުތައް ކެޑޭ ތަންތަނަށް. ވަރަށް ރަނގަޅު. އެހެންވެ ތިހިރީ ހަމަ އެންމެ ރަނގަޅަށް ދަސްވެފަ. ކިހާ ވަރަކަށް ދަސްވީ ހުރިހާ ކުދިންނަށް؟ އެންމެ ރަނގަޅަށް. އެންމެ ރަނގަޅަށް. ނޫން، މުދައްރިސް ބުނީ މިހެން. އެންމެ ރަނގަޅަށް ދަސްވެފަ. އެންމެ ރަނގަޅަށް. ބަރާބަރު. އެހެންވީމާ އެންމެ ރަނގަޅަށް ފިލާވަޅު ނިންމާލަނީ އިނގޭ މިއަދު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޅެން ކުލާސް. މި ގެނެސްދިނީ ޅެން ކުލާސް. މުދައްރިސެއްގެ ގޮތުން ޕްރޮގްރާމްގަ ބައިވެރިވީ އާދަން ޒާހިރު. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ.